고등학교를 다니셔가지고 그건 너무 멀리 살아서가지고 아무튼 힘드네요. 좋아요? 한 번 더? 알람 설정까지. 한 번 더. 재채기가 이제 타이틀곡이고요. 어머 오늘 좀 많이 하는데? 오 많이 하네? 6번을 한다고? 그래서 죄송합니다. 난리구만. 눈치 보이고. 바쁘나. 오 맛있는 냄새 나요. 한번 먹어보게. 뮤지컬이다 뮤지컬. 뮤지컬. 애들한테 톡 보내야겠다. 여러분 꼭 기침할 때 이렇게 해야 돼요, 알았죠? 이렇게 여러분 꼭 마스크 끼세요. 가 나왔나요? 차이가 많이 나요. 몇 분? 아 몇 분? 차이가 많이 나요. 야 이게 어떻게 뭐 어쩌? 약간 피날레 같은 그런 질문이.